여러분 안녕하세요. 자연인 정숙장 채널에 오신 여러분 사랑하고 축복합니다. 오늘은 제가 은행을 쉽게 굽는 법을 알려 드릴까 해요. 제가 먹는 방법대로 하면 굉장히 쉽습니다. 은행이 집집마다 요즘은 다 있을 만한 분들은 다 있을 텐데요. 구먹는 방법을 몰라서 까기 힘들어서 못 드시는 분들 있어요. 그래서 제가 쉽게 굽는 법 알려드리도록 하겠습니다. 근데 은행은 먹기 전에 은행의 효능이 얼만큼 있는지는 알아보는 게 좋겠죠. 은행에는 혈관 건강에 매우 좋아요. 그래서 고혈압 환자나 동맥경화 환자가 드시면 매우 좋고요. 그 다음에 기관지 건강에 좋아요. 기침, 가래, 천식, 결핵 등에 좋다고 알려져 있습니다. 그 다음에 두뇌 건강에 좋은데요. 치매 예방이 된다고 하니까 많이 드시면 좋겠죠. 그 다음에 피로 회복에 좋다고 알려져 있어요. 어머나, 은행이 숙취 해소에도 좋다고 하네요. 공부하면 할수록 정말 너무너무 신기해요. 그 다음에 항암 효과에도 좋다고 하는데요. 특히 난소암 예방에 도움이 된다고 하네요. 그럼 여자들한테 좋겠죠. 그 다음에 탈모 예방에 좋대요. 흰머리 있는 분, 모발 건강을 원하시는 분, 탈모 예방 좋다고 하니까 많이 드시면 좋겠고요. 그 다음에 노화 방지에 좋대요. 피부에 강택을 내주는 성분이 들어있다고 해요. 그러니까 이것도 역시 많이 드셔야 되겠죠. 그 다음에 정략 강화에 좋대요. 옛날부터 은행은 남성들한테 좋다고 알려져 있는데요. 여긴 B1, B2, 비타민C 등이 많이 들어져 있대요. 그래서 신경쇠약에도 좋다고 하고요. 성욕 감퇴에도 좋다고 하니까 많이 드시면 좋을 것 같습니다. 그러면 이것을 어떻게 굽는 것이 좋으냐? 제가 은행은 지금 보여드렸고요. 여기 용기를 보시면 여기 여기 보시면 전자레인지용이라고 써져 있어요. 전자레인지용 이렇게 사가 전자레인지용이라고 써져 있죠. 이런 데다가 넣으셔요. 은행을 은행을 이렇게 용기에 담으셨으면 여기 이제 뚜껑을 한번 닫아 볼게요. 뚜껑을 닫아 보는데 여기 손잡이 있는 분이 있어요. 여기 손잡이 있는 분, 여기 손잡이 여기 이 부분은 꼭 누르지 마세요. 자, 여기 한 군데 누르고 이쪽에 두 군데 누르고 이쪽에 세 군데 눌러요. 그리고 이 끝에는 누르지 마세요. 한쪽 근육에는 숨구멍을 살짝 남겨놔야 돼요. 이렇게 해가지고 제가 어디에다 돌릴 것이냐, 전자레인지에다 돌려볼 거예요. 그럼 전자레인지로 한번 가보겠습니다. 자, 이제 전자레인지에 넣으셨으면 전자레인지 문을 닫고 2분만 한번 돌려볼게요. 짜자잔. 잠깐만 돌려보겠습니다. 문을 닫았어요. 그리고 2분, 여기 2분. 이렇게 2분을 싹 돌려볼게요. 여기 2분이에요. 자, 2분을 이렇게 돌리면 잠시 후에 타다다닥 소리가 나요. 속에서 뜨거워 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 그러면서 툭툭 튀는데요. 정말 너무너무 신기한걸요. 자, 익은 다음에 보면 여러분들 깜짝 놀라실 거예요. 지금 안에서 돌아가고 있어요. 자, 이제 소리가 나기 시작합니다. 1분 되니까 막 소리가 나기 시작하네요. 자, 빙글빙글 돌아가면서 지금 구워지고 있습니다. 소리 들리시죠, 여러분? 지금 막 튀고 있어요. 아이고야. 자, 잠시 후에 이제 2분이 되었어요. 잠시 후에 꺼내보도록 하겠습니다. 자, 2분 되니까 딱 꺼졌어요. 이제 꺼내볼게요. 잠시 후에 쏟아볼게요. 짜자잔. 여기 보시면은 여기 거의 다 벌어졌어요. 이거 보세요. 이렇게 벌어졌어요.
네, 이래서 까먹기가 너무너무 쉬워요. 2분만 돌리면 이렇게 벌어지면서 잘 익거든요. 아유, 개중에는 성질 급한 놈이 이렇게 떡 튀어나오기도 해요. 네, 그리고 느긋한 놈은 아직 안 튀어나오고 벌어지지도 않은 놈이 있는데요. 턱 깨미르면 그것도 역시 새파랗게 익어 있어요. 그런데 이걸 하루에 어린이는 3알 정도, 어른은 10알 이내로 드시는 게 좋아요. 맛있다고 많이 드시면 어지럼증이 있을 수도 있대요. 왜냐면 약간의 독이 있거든요. 그래서 제가 까먹어 보도록 하겠습니다. 네, 이제 먹어보도록 하겠습니다. 자, 벌어진 놈도 있고, 아유, 쫀득쫀득 맛있어라. 성질 급해서 튀어나온 놈. 먹어볼게요. 어때요? 제 방법대로 하면 매우 쉽죠? 이렇게 해서 은행을 매일매일 10알만 드셔보세요. 저는 이거 조금 많이 구웠는데요. 엄마하고 같이 먹을 거예요. 이제 엄마한테 얼른 까서 드려야 될 것 같아요. 아이고, 맛있어라. 이렇게 영양 성분을 알고 드시면 예, 먹으면서도 기운이 팍팍 나는 것 같고요. 혈관이 막 청소되는 것 같고요. 네, 그래서 모르고 먹는 것보다는 알고 드시는 게 매우 좋습니다. 아유, 맛있어. 이거는 제가 청정 지역에 가서 직접 주워서 예, 씻어서 이렇게 말린 거예요. 예, 이 은행은 맨손으로 만지면 매우 위험해요. 가려움증이 있어요. 그러니까 은행을 주워다가 비닐봉지에다 담으셔요. 담으셔가지고 좀 이렇게 놔두시면 그것이 껍질이 막 썩어요. 썩은 다음에 발로 막 문지르거나 손으로 막 문지르셔요. 예, 혹시나 모르니까 항상 고무장갑 끼고 하시고요. 그 다음에는 소쿠리에다 담고 흘러가는 물에다가 씻으면 이렇게 알맹이만 남거든요. 그러면 햇빛에 바짝 말려서 두고 드시면 될 것 같습니다. 오늘은 은행을 쉽게 굽는 법 알려드렸어요. 지금까지 저와 함께 하신 여러분 사랑하고 축복합니다. 늘 건강하시고요. 2023년 마무리 잘 하시고 다가오는 24년도에도 건강하고 행복하고 네, 기쁨이 가득 넘치는 한 해가 되시기를 기원하겠습니다. 감사합니다.